ఉన్నారు. అన్నలా ఆలోచించి మనకు ఆత్మరక్షణ కల్పించి మనలో ఆత్మసైనాన్ని నింపుతానంటున్నారు. మరి మనకి ఇంకేం కావాలి? అందుకే మనం కోరుకుందాం, మళ్ళీ మళ్ళీ ఇలాంటి సీఎం రావాలని, ఇలాంటి పథకాలు మనం ముందుకు రావాలని. మన అమ్మే మన ఆయుష్, మన అమ్మే మన ఉసస్సు. అలాంటి ఎన్నో లక్షల మంది అమ్మ మనసు గెలుచుకున్న మన సీఎం గారి కలగారి యశస్సు అంటూ కోరుకుంటూ నాకు ఈ అవకాశం ఇచ్చిన ప్రతి ఒక్కరికి ధన్యవాదాలు తెలియజేస్తున్నాను. జై హింద్, జై ఆంధ్రప్రదేశ్. చాలా చక్కగా మాట్లాడమ్మా, చాలా సంతోషం. అదేవిధంగా మరో ఇంకొక విద్యార్థిని, మన కల్పవృక్షిణి గారిని ప్రసంగించవలసిందిగా ప్రసంగిస్తాను. Honorable Chief Minister Shri Vice Jagan Mohan Reddy Garu and all the dignitaries adoring the stage with the gracious presence. Students, community of Andhra Pradesh is satisfied with the Jagananna Amma Odi scheme, which was introduced by our young and energetic dynamic personality of CM Garu. Good morning everybody. During the Praja Sankalpa Yatra, our CM Garu said that Nenu Kannanu, నేను విన్నాను, నేను ఉన్నాను. ద పీపుల్ ఆఫ్ ఆంధ్రప్రదేశ్ వెల్కమ్ హిమ్. రావాలి జగన్, కావాలి జగన్. Our beloved Chief Minister Shri Vice Jagan Mohan Reddy Garu has initiated the Amma Odi scheme to empower the education in the state. Under this scheme, the state government will provide 15,000 rupees to each and every mother who will send her children to the school. This is the first scheme in India in which to the mother, the government will provide 15,000 rupees a year directly in her account. And our CM Garu also started English medium in government schools. English is a universal language. The coming generation is a digital generation. To develop in a digital and competitive world, the students must know English. The parents are attracted to English, but they can't send their children to English medium schools because of the financial problem. Now, nothing to worry, parents. You can happily send your children to the English medium school, which was introduced by our Jagananna. And Nadu Nedu program, it is to provide the basic necessities in the school like backboards, classrooms, toilets, etc. for the students. And I proudly say that our school is 170 years old, that is PCR Government High School, and it had been selected for the Nadu Nedu program. Our government has also implemented so many schemes. There are no bad day, change in curriculum, midday meals is delicious and nutritious food, etc. I come from a poor family, but my ambition is to become an IAS officer. This Amma Odi is a boon to me, which shall satisfy the financial needs of my education. I'll promise that I'll also help the poor people by becoming IAS officer. I'm very happy to say that my family is benefiting of 5 schemes out of Navaratnalu. They are YSR Raitu Bharosa, Arogyasri, Pedalandariki Illu, YSR Asara, and Amma Odi. The opportunity given for me is so precious. Thanks for this golden opportunity to share my views and express a gratitude to our CM Garu, who can make the impossible possible. Thank you, Varantal. Jai Jagananna! Jai Jai Jagananna! Chala santosham amma. Ippudu mana oka talli indaka biddalu matladaru. Ippudu manaku oka talli కల్ప శ్రీదేవి గారిని ప్రసంగించవలసిందిగా కోరుకుంటున్నాను. నా పేరు శ్రీదేవి. నేను పెడకంటిపల్లి జెట్టి హై స్కూల్ వైస్ చైర్మన్ గా పనిచేస్తున్నాను. జీడీ నెల్లూరు మండలం నుంచి వచ్చాను. గౌరవనీయులైనటువంటి మన వైఎస్ జగన్మోహన్ రెడ్డి గారికి, వేదికను అలంకరించిన పెద్దలందరికీ పేరు పేరున నా యొక్క నా హృదయపూర్వక నమస్కారాలు తెలియజేసుకుంటున్నాను. మన వైఎస్ఆర్ జగన్మోహన్ రెడ్డి గారు పాదయాత్ర చేసి ప్రజల యొక్క కష్టాలన్నీ తెలుసుకొని ప్రజలకి ఏమైతే కావాలి, మన పిల్లలకి ఏమి చేయాలని నేను విన్నాను, నేను కన్నాను అనే నినాదంతో ప్రజలకు అందరికీ చేరువయ్యి మనకి నవరత్నాలు అనే ప్రోగ్రామ్ ని మన ముందు తీసుకొచ్చారు. ఈ నవరత్నాలలో అత్యంత కీలకమైన
పథకమైనది మన అమ్మఒడి పథకం. ఈ అమ్మఒడి పథకం అనేది అందరికీ భవిష్యత్తును, పిల్లల యొక్క తల్లుల యొక్క భవిష్యత్తును తీర్చిదిద్దాలని. మరియు ఈ అమ్మఒడి పథకం నాలాంటి పేద తల్లులు ఎంతో మందికి ఆసరా కల్పిస్తుంది. ఎందుకంటే నేను ఒకప్పుడు పిల్లల్ని ప్రైవేట్ స్కూల్లో చదివించేదాన్ని, వాళ్ళకి ఫీజులు కట్టలేకుండా చాలా ఇబ్బందులు పడినాను. నేను వ్యవసాయం చేసే ఫ్యామిలీ నుంచి వచ్చినాను సార్. మా పిల్లల్ని ఇప్పుడు నేను జగనన్న వచ్చిన తర్వాత వాళ్ళ పిల్లలు ఎడ్యుకేట్ చేసి వాళ్ళు ఇంత మంచి పథకాలు ఇంగ్లీష్ మీడియం పెట్టడంతో నేను కూడా ఇన్స్పైర్ అయ్యి మా పిల్లల్ని ప్రభుత్వ స్కూల్లో జాయిన్ చేయించాను సార్. ఇప్పుడు వాళ్ళు బాగా చదువుతున్నారు. అంతేకాకుండా ఈ జగనన్న 1వ తరగతి నుంచి ఇంటర్ వరకు, ఇంటర్మీడియట్ వరకు 15,000 రూపాయలు తల్లి అకౌంట్లో వేయినందుకు నాకు చాలా గర్వంగా ఉండాలి సార్ మీరు. అంతేకాకుండా నా తరఫున నుంచి 1,000 రూపాయలు స్కూల్ యొక్క అభివృద్ధి కోసం మీ సభాముఖంగా తెలియజేసిన స్కూల్ యొక్క అభివృద్ధి కోసం ఇస్తున్నానని నేను సభాముఖంగా తెలియజేస్తున్నాను. ఇంతేకాకుండా స్కూల్లో ఒక షూస్ కానీ, టై కానీ, బెల్ట్ కానీ ప్రతి ఒక్కటి ప్రభుత్వమే ఇస్తున్నందుకు నాకు చాలా సంతోషంగా ఉంది. ప్రైవేట్ స్కూల్ అయితే మనమే కొనియాలి. ఇక్కడ ప్రైవేట్ స్కూల్తో సమానంగా మన జగన్మోహన్ అన్నగారు ప్రభుత్వ స్కూళ్ళను కూడా తీర్చిదిద్దుతున్నారు. నాకు ఎంతో సంతోషంగా ఉంది. ఇంతేకాకుండా మనకు స్కూళ్ళలో మంచి మంచి ప్రోగ్రామ్స్ పెడుతున్నారు. నాడు నేడు అనే కార్యక్రమం పెట్టి స్కూల్ ముందు ఎట్లా ఉంది ఇప్పుడు ఎట్లా మారుస్తున్నారు. ఒక తరగతి గదులు కానీ, ఒక బాత్రూమ్స్ కానీ, పిల్లలకి ఏ అవసరమైన వస్తువులు కానీ, మరియు సున్నం కొట్టియడం కానీ ప్రతి ఒక్కటి కూడా మన జగనన్న దానికి ముందుపడి అది పేరెంట్స్ కమిటీని పెట్టి ఆ పేరెంట్స్ కమిటీ దానికి ముందుండి అది ఉండేటట్టు చేయమని మన జగనన్న ప్రోత్సహిస్తున్నారు సార్. దీనికి ఈ పేరెంట్స్ కమిటీ తరఫున మేము 100 ఏళ్ళు నిలబడేటట్టు చేసి ఈ అవకాశం ఇచ్చినటువంటి ఇక్కడుండే వేదిక మీద ఉండే పెద్దలందరికీ పేరు పేరున కృతజ్ఞతలు తెలియజేసుకుంటారు. థ్యాంక్ యూ. జై హింద్, జై జగనన్న, జై జై జగనన్న.